100 years. First of all, I would like to invite Sudev Garu, Professor Vishnudev, MA Sociology. In 1999, he has been teaching and doing research in sociology at the Usmania University. Broadband the proper understanding for Marxist context of modern developments. He has published 3 books of out of which for his that published by the Notion International Publishers, Washington DC, USA, stands for him. He has published more than 13 research articles in reported to national and journals. Presently, Dr. Vishnudev is the director of the 2 major research projects sponsored by the India Council of the Social Science Research of the University Grand Commission of New Delhi. Thank you, sir. Your third and degree of master ashram for several establishment Mahatma Gandhi, he Andhra Pradesh. Visiting Gandhian scholar and professor Department of Religion and Philosophy University, Nebraska of Omaha, USA. Visiting Gandhian scholar, Cardiologist University, New York, Jayante Google. Because of the 150th birthday of Gandhiji, so we have taken this combination, the Gandhian Youth Leadership Programs. In our 4 districts of under the direction of Chatamala University, the first we selected as a Jagityal, because we know the one of the programs we select for Jagityal, it will be the fabulously, it will get successful. Because the previous we conducted voter awareness rally. It is also a big mob and moreover, more than 500 to 600 students and volunteers has participated, and it was a huge, as we see the results also. The voting percentage in Karimnagar district has increased much. It is of so with the rallies we expect the sum of our parties also there to increase the polling percentage. Now, what are the leadership qualities you have to gain with this? So the NSS, which makes you as a leader, a competitive person in the society. So if you are competent, you can make the society well developed. You can give an awareness also. So this is the main agenda of this program. I hope all the volunteers who have been get registered, you have to be up to 5 days over here. And one thing I have to say is, we got this opportunity with encouragement of our state officer. He is always a back with us to conduct various programs. So thank you, sir. And with your support, SHU will do all the programs whatever you assign to us. So it is a big start. I hope with the support of all the program officers and the college management and principals of the college or Jagityal district who are supporting for this our activities. In future also they will support in the same way. So now I'll take an opportunity to call upon the principal. ఎందుకంటే గాంధీజీ వర్డ్ యాడ్ చేయడం యొక్క ముఖ్య ఉద్దేశం 150 సంవత్సర జయంతి అని గాంధీ యొక్క జయంతిని పురస్కరించుకొని గాంధీ మార్గంలో యువకులను నడిపించాలనే విధంగా ఒక 5 రోజుల శిక్షణా కార్యక్రమం వివిధ కార్యక్రమాల రూపకంతో ఇది చాలా చక్కని ప్రోగ్రాం. సో మీరందరూ దీన్ని సద్వినియోగం చేసుకోవాలి. మరి ఇలాంటి చక్కని ప్రోగ్రాం జిల్లాల వారీగా అంటే నూతనంగా ఏర్పడిన జిల్లాల వారీగా ఏర్పాటు చేయడం, అది జగిత్యాల్లో మా కళాశాలలో ఏర్పాటు చేసినందుకు ప్రత్యేకంగా మా కళాశాల తరఫున ఇటు శాతవన యూనివర్సిటీ ఎన్ఎస్ఎస్ఎల్ కానివ్వండి లేదా ఇచ్చేసినటువంటి అతిథులందరికీ కూడా కళాశాల పక్షాన ప్రత్యేక అభినందన తెలియజేస్తున్నాను. సో
చాలా తక్కువ సమయం ఉంది, ఎందుకంటే మనం కొంచెం లేట్ అయింది, ఇంకా మన అతిథులు చాలా మాట్లాడాల్సి ఉంది. సో నేను చెప్పేది ఏంటంటే, ఈ 5 డేస్లో మీ రిజిస్ట్రేషన్ చేసుకున్నటువంటి స్టూడెంట్స్ పక్క ప్రణాళిక ఉంది, మేము చూస్తాం మీకు కూడా ఇస్తాం. సో ఈ 5 డేస్లో వివిధ కార్యక్రమాలు, వివిధ అంశాలు చర్చించడం, మనకు రోజుకు ఒక గెస్ట్ రావడం, వివిధ అంశాలు బోధించడం, సో ఇవన్నీ ఉంటాయి. కాబట్టి నిజంగా చక్కని ప్రోగ్రాం, అందరూ సద్వినియోగం చేస్తారని ఆశిస్తూ ఈ యొక్క అవకాశం ఇచ్చినందుకు ప్రత్యేక శుభాకాంక్షలు. సో ఫస్ట్ ఆఫ్ ఆల్ ఎన్ఎస్ఎస్ అనగానే మనకు సర్వీస్ అనేటువంటిది మనకు గుర్తుకొచ్చేటువంటి ఒక విషయం. ఈరోజు కార్యక్రమానికి ముఖ్యంగా ఎందుకంటే గాంధీయన్ అని యాడ్ చేయడంతో ప్లస్ యూత్ లీడర్షిప్ ప్రోగ్రామ్ అని చెప్పేసి మనం ఇక్కడ ఒకటి కండక్ట్ చేసుకుంటున్నాం. సో మనందరికీ తెలుసు ఏంటంటే, ప్రపంచంలోనే అత్యధిక యువత కలిగిన దేశం ఏదంటే ప్రతి ఒక్కరు చెప్పేది భారతదేశం. సో మరి అటువంటి యువతను సరైన మార్గంలో నడిపించే దిశగా చేసేటువంటి కార్యక్రమాల్లో భాగంగా మరి ఈ గాంధీయన్ యూత్ లీడర్షిప్ ట్రైనింగ్ అరేంజ్ చేయడం అనేటువంటిది చాలా హర్షం. ఆయన మనతో ఉండడం చాలా ఆనందం, ఆయన టైం చాలా అందుగా దొరుకుతుంది. ఆయన 10 నిమిషాలు మాట్లాడుతుంది చాలా ఎక్కువ, బట్ ఈరోజు మీతో రోజంతా గడపడానికి వచ్చారు. సంతోషం సార్, అలాగే రామకృష్ణ గారు, అలాగే రాజేందర్ గారు, మిగతా ప్రోగ్రామ్ ఆఫీసర్స్, అదర్ డిస్టింగ్విష్డ్ ఫ్యాకల్టీ మెంబర్స్, మైడియర్ ఎన్ఎస్ఎస్ వాలంటీర్స్ అండ్ ప్రెస్ అండ్ మీడియా అందరికీ నమస్కారం. గాంధీ యూత్ లీడర్షిప్ ప్రోగ్రామ్ అనేది మనకు గతంలో లేదు, అది ఇస్లా ప్రోగ్రామ్స్ ఆర్గనైజ్ చేయమని శాతవాహన యూనివర్సిటీని కోరడం జరిగింది. అయితే అందులో భాగంగా జగిత్యాలలో రామకృష్ణ డిగ్రీ అండ్ పీజీ కాలేజ్కి ఈ ప్రోగ్రాం ఇవ్వడం అనేది చాలా ఆనందమైనటువంటి విషయం. ఎన్ఎస్ఎస్ యాక్టివిటీస్ గతంలో అది హైదరాబాద్ లేదా మనకు డిస్ట్రిక్ట్ హెడ్ క్వార్టర్స్లో అది కాదు, మేము దాదాపు వైడ్ రేంజ్ ఆఫ్ స్టూడెంట్స్ని కలుపుకుంటాం. కొన్ని వేలు లక్షల మంది యువత, దాదాపు 12 సంవత్సరాలుగా నేను యువత ట్రైనింగ్లో ఉంటున్న అనేక రకాల విద్యార్థులను చూడడం జరుగుతుంది. అయితే వీళ్ళకు ఉన్నటువంటి సృజనాత్మకతకి ఒక పోతే ధైర్య సాహసాలకి పోతే ఇన్నోవేటివ్ థింకింగ్ ఒక ట్రైనింగ్ అనేది కూడా జరగాలి. అంటే ఇన్స్టిట్యూషనలైజ్డ్ మెకానిజంలో ఒక ట్రైనింగ్ వ్యవస్థ కనుక ఉంటే అద్భుతమైనటువంటి ఫలితాలు పల్లెటూరు నుంచే వస్తాయి. ఎందుకంటే మీరు చాలామంది శాస్త్రవేత్తలను తీసుకోండి, లేదా ఈవెన్ పాలిటీషియన్స్ తీసుకోండి, పాలిటీషియన్స్ మ్యాక్సిమం మీకు పల్లెటూరు నుంచే వస్తారు. మినిస్టర్స్ కానీ, సీఎం కానీ, ఈవెన్ పిఎంస్ కానీ, అలాగే గొప్ప గొప్ప కళాకారులు, గొప్ప గొప్ప శాస్త్రవేత్తలు, డాక్టర్లు, ఇంజనీర్స్ వీళ్ళందరూ కూడా పల్లెటూరు నుంచి అంటే ట్రైనింగ్ ఇన్స్టిట్యూషన్స్ మనకు అందుబాటులో ఉన్నట్లయితే అద్భుతమైనటువంటి ఫలితాలు సాధిస్తారనే ఉద్దేశంతో, అలాగే మహాత్మా గాంధీ వాల్యూస్ అంటే మనకు ఇప్పుడు ఉన్నటువంటి కాంటెక్స్ట్లో వైలెన్స్ అనేది చాలా ఎక్కువ ఉంది సొసైటీ. డే బై డే మనకు ఉన్నటువంటి కాంటెక్స్ట్లో వైలెంట్ సొసైటీ, వైలెంట్ థింకింగ్ అని చెప్పేసి, వైలెన్స్ అంటే చాలామంది ఎవరుకుంటారంటే అది ఫిజికల్గా ఉన్న కొడితేను లేదా హార్మ్ చేస్తేను అంటే శారీరకంగా అనుకుంటారు, వైలెన్స్ అంటే అది కాదు. ఈవెన్ థింకింగ్ కూడా ఇతరులకు ఏ రకమైనటువంటి ఒక అవమానం కానీ గాయం కానీ మానసికమైనటువంటి గాయం మరి ముఖ్యంగా అది హింస. అందుకే హింసయుతమైనటువంటి ఒక సివిల్ సొసైటీలో గాంధీయన్ వాల్యూస్ యొక్క రిలెవెన్స్, గాంధీ యొక్క జీవితం కానీ లేదా గాంధీ నడిపించినటువంటి ఉద్యమ స్ఫూర్తి కానీ, ఆయన ఇచ్చినటువంటి ఒక విజన్ కానీ, ఒక డీసెంట్రలైజేషన్ ప్రాసెస్ కానీ, హ్యూమన్ బీయింగ్కి ఎంత వాల్యూ ఇవ్వాలి లేదా హ్యూమన్ లైఫ్కి ఎంత వాల్యూ, హ్యూమన్ లైఫ్కి కాదు ఆయన నేచర్ ఇచ్చినటువంటి వాల్యూ కానీ, ప్రకృతికి ఇచ్చినటువంటి ఒక గొప్ప రెస్పెక్ట్ కానీ, లేదా కమ్యూనిటీ లివింగ్ కానీ, లేదా గ్రామాలకు ఇచ్చినటువంటి విలువ కానీ ఇప్పుడు మన ముందు ఉండలేదు. ఈ కాంటెక్స్ట్లో లీడర్, లీడర్షిప్ అంటే బేసిక్గా విజన్ ఉన్నవాడు, ఒక కమ్యూనికేషన్ ఉన్నవాడు, నలుగురికి దారి చూపించిన వాడు, లేదా తనకు తానే దారి చూపించుకున్నవాడు అతన్ని ప్రధానంగా లీడర్ అంటారు. ఈ ప్రాసెస్లో గాంధీయన్ వాల్యూస్తో మనం సొసైటీ కానీ మనల్ని మనం చూసుకున్నప్పుడు ఏ రకమైనటువంటి ఒక వాల్యూ బేస్డ్ ఇండివిజువల్ లైఫ్ని నిర్మించుకుంటాం, అలాగే ఒక వాల్యూ బేస్డ్ ఫ్యామిలీకి ఎట్లా కాంట్రిబ్యూట్ చేస్తాం,
ఒక వాల్యూ బేస్డ్ నేబర్హుడ్ కానీ, వాల్యూ బేస్డ్ కమ్యూనిటీ కానీ, వాల్యూ బేస్డ్ సొసైటీ కానీ, వాల్యూ బేస్డ్ విశ్వ మానవ లోకాన్ని ఎట్లా నిర్మిస్తాం? మహాత్మా గాంధీ మన దేశంలో పుట్టినప్పటికీ కూడా ఆయన ఒక విశ్వమానవుడుగా మనం చెప్పవచ్చు. అంత గొప్ప వ్యక్తి విలువలను మనం ఈరోజు కొంత మనకు అందుబాటులో రాకపోవడం హింసా వాతావరణం